老爷吩咐，有请各位小姐姑爷。 贤媳女儿起来。 谢岳父岳母。啊，母亲。 啊，女儿，路上辛苦了。 岳父岳母啊。 大姑爷不愧为是尚书公子，孝心可嘉。 是啊。 爹爹母亲。 二姑爷是苏州首富，老爷你看，这金寿星，多谢你呀。 哦，岳父岳母啊。 陈亲家教子有方，不愧是相国后代。 爹爹母亲，岳父岳母，爹爹母亲，苏州的花园，所定府越大越漂亮，还是到我家来养老。 哦，对对对，一定到我家来。 哦，来。 岳父岳母，啊，岳母，长婿是同长子，理应请二老到我家来。 岳父岳母，你到杭州来。 岳父岳母，杭州来。岳父岳母，到杭州来。 要到杭州来。老爷，你们先到花厅用茶去吧，啊。 是。母亲， 女儿。 母亲，你最喜欢我，你若是不到我家来，女儿不依。 哎呀呀呀，真把你宠坏了。 禀老爷夫人，三姑爷、三小姐拜寿来了。 哦，带来什么寿礼？ 一双空手。 哼，这个伶牙俐野丫头，嫁了个穷书生，流落天涯，她来做甚？ 哎，夫人，既来拜寿，可谓知礼嘛。吩咐他们进来。 是。三姑爷、三小姐，老爷叫你们进来。 岳父岳母在上，小婿大礼拜祝寿诞。 贤婿女儿，起来，起来。 罢了，罢了。 三小姐，啊，翠玉。 哎，你们二人从哪里而来？这一向，哎，家境可好啊？ 岳父岳母啊！想当年拜别岳母去金陵，娘子她针线磨墨读书文，贪取说佛考名落身三回，空不问，列子报国一片心。四娘子却是转来认其道，因此上双双拜寿到府门。 拜寿，拜寿，一双空手，成何体统？ 哎，夫人。 爹爹，母亲啊，一官人专程拜寿心意诚，空手而来有难情。女儿我年年千真与万真，为爹娘寿下两双早寿辰，只道是千里来把鹅毛送，礼炮尽从年辰。谁知晓昨夜郊外投宿店，可恨凄然好一个人，身无分文官不走，一路安慰我官。来，你们夫妻可否也未曾用餐？ 啊，不妨。 翠云。 夫人。 你陪他们到厨房吃饭去。 这。夫人，晚宴已经备好了，让三小姐、三姑爷一道吃吧。 多谢。好吧，让厨娘好菜好饭款待。 是。小姐，你看。 春兰，这不是三妹、三妹夫吗？ 是啊。 他们怎么到厨房去？ 哎，娘子，快走呀！ 啊。 快来呀！ 来了。 三姑爷、三小姐，请用茶。多谢翠云。啊，那，呀，绣得真好看。 哎，来来来来来，各位妹夫，请啊。 啊，请啊，请啊，请啊。一样女婿，两样款待。三姑爷、三小姐，委屈你们了啊。 啊，不要这样说。翠云。在书本上说，柳叶淡飘，云深不见，回也不见其乐。 你文绉绉的，我可听不懂。 翠云，是说生人十倍哟。哎呦，穷姑爷，斯文顿顿，酸溜溜的，姑爷不像嘛，像猴头啊。你们把三姑爷当作什么样子看待？ 姑爷？姑爷么见得多啦。哎，春兰，啊？你的姑爷是什么人啊？ 我的姑爷是堂堂尚书公子，状元种子。 我的姑爷是前朝宰相孙子，杭州才子。 我的姑爷也是宰相孙子，江南名士。 我的姑爷苏州首富，有财有势，脚盆看玛瑙，檀香劈柴烧，山珍海味么吃不了，拿去喂狗喂猫。 我们三姑爷可不像那种绣花枕头一包草。三姑爷学问好，骨气好，心肠好，时来运转必中状元。 他中状元？哼，你挖掉我双眼睛！ 你敢打赌？ 打赌？打赌么就打赌。哼，你看中这叫花状元，叫他做小老婆好了。 你等等，现在你打，你打，你打，你不要吵了。 雅莲，如此出言失礼，太没有规矩了。 啥也没规矩，啥也没规矩，小姐不小姐的规矩。 嘘。 哼。翠云妹，你受委屈了。三小姐，是你们受委屈了，你们还是回去吧。官人。 娘子。 你可曾听见门外婢女吵架？ 婢女吵架与我何关呐？ 你呀，吵架不会吵小米，气坏了翠云月白的。 并不像昔日岳家，只为景阳继承叔父，他痛恨严嵩专权，早有除奸之意，等他回京，面献除奸之计，便回南京。 官人，你立志为民除害，为我报杀父之仇，妾身无不依从。 三春，三春，给我出来！ 二姐，啊，二姐夫也来了，请里面坐。 哼，里面一股穷酸气，我们不愿意进去。 我问你，你， 你，你。三春，本念你夫妻穷途落魄，好意收留府内，你怎敢得罪贵客，还不当面赔礼。 母亲，婢女咒骂生事，原是儿子无端，万望母亲问过翠云便知。 哎呀，母亲，分明嫌你偏心错怪。 若不赔礼，小婿告辞。 啊，贤婿坐下，由我做主。 是。 哼。三春。 母亲。 你可嫌我偏心错怪？ 女儿不敢。母亲，这是女儿为爹爹母亲补做的寿啊。 哼，这种袄子，在我们苏州府中，只配给下等人穿用。 拿下去，赐与门公夫妇。若不赔礼，便为不孝，休想留在府中。 母亲。 岳母啊！母亲，母亲，母亲，这，母亲，你，三妹，三妹，三妹夫。三妹，三妹，三妹夫，三妹。大姐。啊，三妹，大姐。三妹夫，委屈你们了。只是你们囊中空空啊，待为姐到房中取来盘缠银子，再走不迟。 大姐。 真不与我商量？ 啊，官人。娘子好不糊涂啊！怎敢违抗母意，接济银两，回去。 大姐，不用。三妹，三妹夫， 回去。快走呀！三姑爷，三小姐，三姑爷，三小姐。我害苦了你们啊！ 哦，翠云妹，你不要这样说。 送别小姐泪难忍，种种是我杀祸根啊！是我得罪势利女。连累了姑爷小姐横遭辱骂，出出门。望小姐不嫌婢女衣衫旧，这里边有我解决10两银，临别以情难诉。聊表翠云一点心。 翠云妹，我怎好伸手与你？三小姐，你就收下了吧，我。翠云。 几个人翠云，书信一封，请交岳父。 是。 下朝堂，心惊肉跳，魂魄消。 岳父，老爷，老爷，何事惊慌？ 夫人，夫人。 大事不好了！杨继盛回京上本奏当朝，他竟想扳倒严嵩，不怕引火自身烧。老严嵩装腔作势把忠心表，引得那万岁大怒气冲霄。大骂继盛荒走本，当庭拿问下天牢。你想咬牙恨入骨，当庭见犯命难逃。两班文武在官房，吓得我目瞪口呆心似僵。怕只怕难免祸害风波险。早知我杨氏亲属受煎熬。 老爷，这是如何是好？ 夫人， 老爷， 母亲，老爷。哎呀，爹爹母亲，苏州家中有急事，我们夫妻要回去了。 是啊，小婿告辞了。 这，哎，女儿，老爷。 哎呀，岳父，倘若早与严相交好，也不会受此株连。 什么？ 岳父也太没有远见了。 啊，你 告辞。 啊，你不， 你，爹爹母亲，女儿如何 是好？儿啊， 爹爹母亲。 去吧，去吧。 你，哎， 岳父，岳母，四妹夫、五妹夫，你们还不快走？ 岳父家有难，怎能一走了之？ 哎呀，两位妹夫，你爹爹此时精神，有道是君子不立危墙之下，还是快走的好。 弟弟，我们也走吧。 爹爹， 爹爹， 母亲。 不要连累你们，你们还是回去吧。 爹爹，母亲。 来不及了。 圣旨下，奉天承运，皇帝诏曰：杨继盛诬告严嵩丞相，本当90天处。念杨继康平时忠厚谨慎，从宽发落，即日起削职为民，抄没家产，逐出京都。接旨。 老爷。老爷，我们只好到苏州投靠女儿女婿了。只是路途遥远，如何去得？ 老爷，夫人，孤女翠云承蒙收留十载，理当照应，生死相随。 翠云，翠云，翠云。 夫人，夫人，夫人，岳父岳母到苏州来了。 来了？现在哪里？ 在大姐家，大姐夫到南京去了，大姐陪着岳父岳母，好不亲热。 我爹爹母亲什么打扮？ 穿着员外夫人衣衫，上下一身新。 啊，看来我爹爹没有问罪，乃是告老还乡。哎，你为什么不接我爹爹母亲回府？ 没有夫人做主，我不敢。 哎呀，你真笨。哎，但是我母亲便有30万两私房银子。 30万银子？ 30万银子岂能让大姐独吞？ 对对。 夏莲，哎，快随我去把爹爹母亲接回来。 是。 二妹到哪里去呀？ 大姐夫，你从哪里而来？ 哦，我从南京刚回来。 可有到家？ 没有到家。 你没有到家？那我到哪里去？暂时不告诉你。 哦。 哎。 啊，请。愚兄旧官南京，闻得严相巡狩江南，他要把杨继盛的亲友一一查问。 那你我两家会不会出事情啊？ 啊，幸喜愚兄打通关节，得知严相广收义子，你我若能孝敬严相万两银子，便可拜做义父。 这个，哎，前科通审，这点血本值得花。 对，这封拜认义父的书帖，我马上与你代笔。 好。啊，大姐夫一肚子墨水，拜托拜托，请。哎呀，老爷夫人，二小姐想念两位老人家，哭得来眼泪哒哒滴。哎呀，真罪过啊！ 哎，我的好女儿。 老夫人小姐团团圆圆的，不要哭了。 啊，对对对对对。啊，夏莲，叫家丁们到大姐家中，把老爷夫人的箱笼物件、行李包裹，统统地搬到这里来。 是。 慢。 爹爹，还有什么吩咐？ 哎，儿啊，为父削职为民，抄没家产，到此两手空空，哪里还有什么箱笼物件哦？ 啊，这， 双桃。儿啊，就你身上这套新衣衫，还是在尚书府你大姐为二老更换的呢。 啊， 夫人。禀老爷夫人，一切都准备好了。 啊。 滚！ 双桃，何故发怒？ 啊，这般贱人不听使唤，真叫人生气。啊，你们坐坐，我去去就来。老爷夫人，我看二小姐没有大小姐厚道，我去请大小姐来再做商议。 慢！ 哼，夏莲，你要做什么？ 当初你这贱人，仗着老夫人重用于你，你打我一巴掌。今天你东家失势了，这一巴掌，我要打还。 放肆！夏莲，你敢？ 为什么不敢？ 你， 老爷， 翠云， 夫人，翠云挨打事小，只怕你们这里住不得了，我去请大小姐来接你们回去。 翠云。夫人，看来翠云言之有理呀。 老爷，丫头不好，与小姐有什么相干？啊， 儿啊，为父腹中饥了，蒙你在荷花厅设宴，快陪为父赴宴去吧。 哎呀，爹爹，此事不巧了。 怎说不巧？ 你女婿说，今天邀了苏州城里的富商巨贾，在荷花厅请客吃酒。 哎，那也无妨嘛，不在荷花厅，还可以另外设宴嘛。 啊，双桃，是啊。 去吃饭。 什么？ 两位老人家饿坏了，到厨房去吃饭。 啊，你，夫人，女儿这样孝心，我倒要尝尝这个味道。来。 姐妹原来有无辜，贞观心独作傻瓜头不呆。 二妹，二妹。啊，起来，听我说话。 官人，官人。 起来！你怎能颠倒黑白胡乱讲？严相国本是当朝大忠良，杨继盛说不是黄嘴白，他才是奸臣没有好下场。你父亲下葬为民身有罪，我若是收留于他遭祸殃，可知我啊要拜严相做义父啊，早来找飞黄腾达回栋梁。容许你回家去认父子了，送他们作为盘缠走他乡。 对，我也出50两银子，可算成全义子了。好，娘子不用回家去拿，二妹借我一用。 这， 慢，不用了。夫人，把衣服脱下来。 啊，老爷，爹爹母亲，你们。 哎，娘子，娘子， 爹爹母亲。老子叫女儿是哦，是哦。 儿啊，这等不分忠奸、认贼作父的东西，为父一点也不要。 爹爹。 住口！再敢还要骂人，快回去！ 你，儿啊， 爹爹母亲 啊！儿啊，替父绝人之路，他日定能相见。儿啊，你回去吧。 今日你我走。 母亲，儿啊！为父不在家中，可有客人到来？ 爹爹容禀啊，昨晚风雨客来呀，对大门口阿老憔悴满面愁，相伴只有彩云女，原来是岳父岳母到杭州。 果然是他，他讲些什么？ 爹爹，岳父早就辞了大官头，掏空家产全没收，最可恨二老到苏州找女婿，一个个认着祖父不知羞。 金生，你们看这书信。 这是大姐夫俞志云的书信啊。 俞志云奉严相之命来到杭州，下书警告我收留罪官，必为同党。快让你岳父悄悄出门去吧。 爹爹，岳父是你亲家，同窗好友，为何不进言走啊？ 住口！你们知道什么？ 哟，老头子啊，侬游山回来哉啊？ 母亲，爹爹为儿收留岳父岳母，在生气呢。 哦，母亲，爹爹要将岳父岳母逐出府门。 啥？请婆婆做主。 不要紧，不要紧，有我，有我啊。文兴文华， 母亲。 喜得亲家远道而来，快去请亲家公亲家母出来，合杯团圆酒。 是。 大胆！哦哟，老爷啊，做啥吓我一跳啦？ 杨继康乃是不祥之人，岂可轻易留在府中？ 哎呀呀呀，老爷啊，侬此番游普陀山，忒不随心哉。 何以见得？ 良心跌落，被野狗吃脱哉。 你， 哎呀，老爷呀！ 老爷说话分中听，怎么亲家不相认？当初是侬个同窗友，同你那个为官年有成。常来常往常相亲，双双那个儿女配成婚，有情有义有缘分，杨家陈家一家人。如今亲家早在心，千里迢迢找上门。只要人穷志不短，哎呀，皇帝也有曹华卿。留下亲家我做主，侬怪儿子为何因？老爷侬要仔细忖，仔细忖。切莫做六亲不认的势利人啊！ 这，爹爹，千万不可说这呀！ 不是老夫心太狠，也不错难保银河自伤身。留客别人窝上在，得罪严相要灭门。 求爹爹想个办法吧。 办法？哦，办法倒是有一个。 快说，快说！ 亲家的大女婿已拜严相国为义父，我陪亲家前去找他，求他想想办法。 这，慢！我决不去求那个认贼作父的衣冠禽兽。 亲家。 陈年兄，告辞了。 岳父，亲家，岳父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 ，亲家。 儿啊，可悲我，寡妻没有继承啊，官人当保身保命保门墙。想不到死去才今人到远，哪来的落雨天冷相安康？尝够了人间苦味黄粉酒，到如今仍不可能把心装。恨我先认贼作父黑心肠，恨你送花应当唱。嘿，忠良。我怎能低头下拜无脸子？我怎能去也无子求月亮？叫夫人与翠云当去京城往回走。 爹爹母亲 呀！小女儿心哭得我心痛。纵然有千言万语，何必再言情？天心 不能相送，不见当叩见，要生是非过。 亲家！亲家！ 咦，亲家你？夫人你？啊，300两银子拨亲家做盘缠。 爹爹母亲已经走了。 啥？你，你，南京胶州家庄，西街草堂。四郎君去赴考，音信渺茫。 姑娘，姑娘。 嫂嫂，这里白米一斗，纹银一锭，请收下了。 二弟教书收入微薄，为嫂怎好受你？ 长嫂为娘，理当孝敬。 二弟，姜汤烧好，随拿来。 哎。姑娘。姑娘。老爷夫人。老爷。啊，翠云，翠云。老爷夫人。老爷夫人在哪里？在城隍庙。啊，这，二弟，你好好照顾她，为嫂去去就来。 哎。 哎，嫂嫂，嫂嫂。姑娘，请喝姜汤。姑娘，姑娘，请喝姜汤。请喝姜汤。姑娘。哎，哎，哎，姑娘，姑娘，姑娘，哎，姑娘。哦。姑娘醒醒。 啊，你是谁？这里是什么地方？ 这草房是我嫂嫂一生事，求你来与她作伴也无妨。姑娘啊，因何遭难对我讲？不要悲伤泪汪汪。姑娘一定身寒冷。你只管披上我嫂嫂旧衣裳。眼昏花。寻不到三春小姐。心穿气。你可是彩云姑娘？嫂嫂把你想坏了。啊，你嫂嫂是谁？ 兄长邹应龙，嫂嫂杨三春。 啊，三小姐。哎，姑娘，三。哦。彩云。夫人。老爷。最好。彩云。啊，夫人，小心了。老爷。啊，夫人，夫人。 老爷。 夫人。 老爷，彩云她，她不知去向了。 她，夫人。 老爷，天寒地冻，路遥走艰。 啊，夫人。 也罢，你我不如一死。 啊，夫人，夫人，我怨恨未深，恶人未报，我还不想死呢。哎。 天寒地冻冻不死，落难人，我心中还有一点暖和光。好彩云，乞讨周村去寻问南京城外，一线希望与三春。一个个亲生女儿她不知，怎去找陪我作证的不孝人。你痴心妄想有何用？ 哎呦，夫人，你 爸爸爸，对我一死了残生。 啊，夫人。 老爷。夫人，你听， 哎， 好像是三春。 三春，三春在哪里？三春在哪里？ 女儿，女儿，儿啊，儿啊，三春。 爹爹！ 儿啊！ 爹！ 娘，女儿不孝， 不知爹娘 落难受苦，三春开门，三春开门。娘子。 啊，官人，你回来了。 娘子。娘子不言，笑看云。啊，娘子，你来看。 官人，这金印？ 娘子，此番赴试金榜题名，状元及第，严相国收我为门生，做了七省巡按。 你投靠那严嵩老贼了。 哎，娘子。 官人，你怎能不忠不孝，清浊不分？ 说得好，儿啊，想不到你也是个口是心非、趋炎附势之人。 原来是岳父岳母驾到，小婿大礼参拜。 哼，老夫绝不与认贼作父之人为伴。 你若要夫妻到老，这金印立即与我抛掉。 请岳父听小婿倾心奉禀。 你讲。 严嵩祸国殃民，多少忠良受害，应容我立志之间，丹心不变，岳父啊！ 小婿我登门虽把相国拜，为的是身入虎穴除大害，为此奏见老贼千人来，他保我七省巡按出京来，一路上被我四方查见到，赃恶严贼的滔天罪，拼一死上殿奏本见万岁，落一个青史名表，为国除奸，为民除害，方才我雄威。 哎呀，夫人。 老爷。 娘子。 哎呀，倒是老夫一时心急，错怪贤婿了。 三姑爷，三姑爷。 翠云，多亏你照顾儿郎。 是啊。 兄长。 夫人。 哦。娘子，娘子先来一步，是卑人来迟了。 认贼作父的衣冠禽兽，谁是你的娘子？ 啊？哎呀，娘子，如今严嵩丧命，我在阁中，贤婿还是杨侍郎的女婿。今日一来与娘子破镜重圆，二来拜作岳母，六十大寿。何人在此喧哗？ 啊，岳父岳母在上，小婿恭祝千秋，大礼参拜。 你，你还有脸来见我？ 娘子，听我美言几句，虽是卑人得罪二老，事过后悔，今日特来登门谢罪。 哼，谁听你的花言巧语？出去！ 娘子。 儿啊。 母亲。 禀老爷夫人，三小姐、三姑爷拜寿来了。 快快有请。 是，有请。贤婿女儿少礼，一旁坐下。 三妹，三妹夫，我哭 俞志云，你的所作所为，情理难容。 来人呐！ 岳父。 将这个无情无义、丧礼寡子之徒赶了出去，永远不许上门。 啊，亲家公，亲家母。哎呀，死老头。你呀，哎呀，哎，起，哎呀，起呀。哦，亲家母，亲家母， 请。哎，老朽当年飘零四方，无人收留，今日亲家特来拜寿。哎呀，使我好不惭愧呀！ 这，夫人，夫人。 啊，亲家公，亲家母，我个老头子嘛是没面孔来拜寿，今朝嘛是我硬拉伊来赔礼道歉个。 老朽当年畏惧奸党，冷待了二位亲家，多多有罪。 哎，看在亲家母的份上，哎呀，不怪呀，不怪啊。 是啊，你我还是要好亲家。应当要好，应当要好个。 哦，请两位亲家先到花厅用茶去吧。 是。救命啊！哎呀，救命啊！救命！哎呀，救命！ 救命！杨林，是你们，你们要做什么？ 我要挖他一双眼睛！哎呀，夫人，救命啊！ 既然如此。 哎呀，母亲啊！贱人，怎敢吵闹寿堂？ 哦，不不不，我们是向岳母大人拜寿。 谁是你的岳母？ 母亲。 谁是你的母亲？ 哎呀，爹爹，我是你的亲生女儿，我是你的亲生女儿啊！ 谁是你的父亲？贱人，你给我走！ 滚！ 我不走，五个女儿拜寿，为什么偏偏逐走我？你们不认我女儿，我死也不走，我死也不走。 你，哎呀，真是气死我了！ 新姑爷、新小姐回府。贤媳女儿，起来，起来。 谢岳父岳母。儿啊，贱人，你来看看，我有这个孝顺女儿，胜你百倍。 母亲，不要生气了。 啊，哎呀，羞死我了！